హలో ఫ్రెండ్స్, వెల్కమ్ టు బెస్ట్ స్టడీ లాజిక్స్. ఈరోజు మనం ఈ వీడియోలో ఫిజిక్స్లోని ధ్వనికి సంబంధించిన మోస్ట్ ఇంపార్టెంట్ బిట్స్ గురించి చూడబోతున్నాము. తప్పకుండా వీడియోని చివరి వరకు చూడండి. నచ్చితే లైక్ చేయండి. ఇంకా ఎవరైనా మన ఛానల్ని సబ్స్క్రైబ్ చేయకపోతే దయచేసి సబ్స్క్రైబ్ చేయండి. అతి ధ్వనులను వినగలిగే జీవి డాల్ఫిన్ 1,00,000 హెడ్జెస్ వరకు వినగలుగుతుంది. కుక్క 50,000 హెడ్జెస్ వరకు వినగలుగుతుంది. గబ్బిలము 1,00,000 హెడ్జెస్ వరకు వినగలుగుతుంది. 3 వింటాయి కాబట్టి పైవన్నీ. ఆన్సర్ 4. పిడుగు పడే సమయంలో మెరుపు కనిపించిన తర్వాత ఉరుము వినపడుతుంది. దీనికి గల కారణము ధ్వని వేగం అనేది కాంతి వేగం కంటే ఎలా ఉంటుంది అంటే తక్కువగా ఉంటుంది. ఆన్సర్ 1. కాంతి వేగము 3 × 10⁸ మీటర్ పర్ సెకండ్ వేగం ఉంటుంది. ధ్వని వేగము 331 మీటర్ పర్ సెకండ్స్ ఉంటుంది. లోహ పలకల్లో ఉన్న పగుళ్లను గుర్తించడానికి ఉపయోగించే తరంగాలు అతిధ్వనులు. ఆన్సర్ 1. అతిధ్వనుల యొక్క ఇతర ఉపయోగాలు రక్తరహిత ఆపరేషన్స్ చేయడం కోసం ఉపయోగిస్తారు. కీళ్ల నొప్పులను నయం చేయడం కోసం ఉపయోగిస్తారు. మూత్రపిండాలలోని రాళ్లను కరిగించడం కోసం ఉపయోగిస్తారు. సముద్రాల సరస్సుల లోతును కనుగొనడం కోసం ఉపయోగిస్తారు. పాలు మరియు నీటి యందలి సూక్ష్మజీవులను మరియు బ్యాక్టీరియాను నశింపజేయడం కోసం ఉపయోగిస్తారు. బట్టల మురికిని పోగొట్టడం కోసం ఈ అతిధ్వనులను ఉపయోగిస్తారు. కాంతితో పోల్చినప్పుడు ధ్వని ప్రదర్శించని ధర్మము ధ్రువణం. ఆన్సర్ 2. మన దేశంలో ప్రతిధ్వని వినిపించే స్థలము ఎకో పాయింట్ ఎక్కడ ఉంది? కేరళలో ఉంది. ఆన్సర్ 2. ధ్వని బంధక గదుల నిర్మాణంలో ఉపయోగించే పదార్థము స్వచ్ఛమైన ప్లాస్టిక్ను ఉపయోగించవచ్చు, రబ్బర్ను ఉపయోగించవచ్చు, అదేవిధంగా థర్మోకోల్ను ఉపయోగించవచ్చు. ఆన్సర్ పైవన్నీ 4. గాలిలో ధ్వని వేగము దీనిపై ఆధారపడి ఉండదు. ధ్వని వేగం అనేది ఉష్ణోగ్రత మీద ఆధారపడుతుంది. ఉష్ణోగ్రత పెరిగితే ధ్వని వేగం కూడా పెరుగుతుంది. ధ్వని వేగం అనేది గాలి వేగం పైన ఆధారపడుతుంది. గాలి వీచే దిశను బట్టి ధ్వని వేగం కూడా పెరుగుతుంది. ఆర్ద్రత లేదా తేమ అనే దాని మీద ధ్వని వేగం ఆధారపడి ఉంటుంది. తేమ అనేది పెరిగినప్పుడు ధ్వని వేగం కూడా పెరుగుతుంది. ధ్వని వేగం ఆధారపడని అంశం ఏంటంటే వాయుపీడనము. ఆన్సర్ 2. రెండు ధ్వనుల మధ్య తేడా గుర్తించేందుకు వ్యక్తికి కావలసిన కనీస సమయం ఎంత ఉండాలి? 1/10 సెకండ్లు. ఆన్సర్ 2. ధ్వనిని గురించి అధ్యయనం చేయు శాస్త్రాన్ని ఏమంటారు? అకౌస్టిక్స్. ఆన్సర్ 4. ఏ ధ్వని ధర్మం వల్ల ప్రతిధ్వని వినిపిస్తుంది? పరావర్తనం. ఆన్సర్ 2. గర్భస్థ శిశువుకు సంబంధించిన పరీక్షకు ఉపయోగించబడు తరంగాలు ఏవి? అతిధ్వనులు. ఆన్సర్ 1. కింది వాటిలో ధ్వని తీవ్రతకు ప్రమాణం ఏది? డెసిబల్స్. ఆన్సర్ 3. చిన్న పిల్లలు మరియు స్త్రీల కంఠస్వరము కీచుగా ఉండటానికి కారణము పౌనపున్యం ఎక్కువగా ఉండటము. ఆన్సర్ 1. చిన్నపిల్లలు మరియు స్త్రీలలో, అదేవిధంగా దోమలు మరియు ఈగల్లో కూడా కీచుగానే వినపడుతుంది. పౌనపున్యం వీటిల్లో ఎక్కువగా ఉంటుంది. కింది వాటిలో ధ్వని వేగము దేనిలో ఎక్కువగా ఉంటుంది? ఇనుము. ఆన్సర్ 2. ఇనుములో ధ్వని వేగము 5,130 మీటర్ పర్ సెకండ్ల వేగం ఉంటుంది. వాయువు ఉష్ణోగ్రత పెరిగితే ధ్వని వేగం ఏమవుతుంది? ఉష్ణోగ్రత పెరిగినప్పుడు ధ్వని వేగం కూడా పెరుగుతుంది. ఆన్సర్ 4. గాలిలో తేమ శాతం పెరిగితే ధ్వని వేగం ఏమవుతుంది?
తేమ పెరిగినప్పుడు గాలిలో ధ్వని వేగం కూడా పెరుగుతుంది. ఆన్సర్ 1. యాంత్రిక తరంగాలు ప్రసరింపజేసే యానకాలు కలిగి ఉండేవి. స్థితిస్థాపకత మరియు జడత్వం. ఆన్సర్ 3. భవన ధ్వని శాస్త్రానికి పునాది వేసిన శాస్త్రవేత్త. W.C. సబైన్. ఆన్సర్ 1. ఒక వస్తువు సహజ పౌనఃపున్యము దేనిపై ఆధారపడి ఉంటుంది? స్థితిస్థాపకత మరియు ఆకార పరిమాణాలు మరియు కంపన రీతి. పైవన్నీ. ఆన్సర్ 4. భూకంపాలు సంభవించినప్పుడు, అగ్నిపర్వతాలు పేలినప్పుడు ఉత్పత్తి అయ్యే తరంగాలు. శ్రావ్య ధ్వనులు ఉత్పత్తి అవుతాయి, పరశ్రావ్య ధ్వనులు ఉత్పత్తి అవుతాయి, అతి ధ్వనులు ఉత్పత్తి అవుతాయి. పైవన్నీ. ఆన్సర్ D. డాల్బీ ధ్వని వ్యవస్థ దేన్ని సూచిస్తుంది? అనవసర రొదని తగ్గించే వలయం. ఆన్సర్ 3. కింది వాటిలో దేని ధ్వనివేగం గరిష్టంగా ఉంటుంది? ఇనుము యొక్క ధ్వనివేగం గరిష్టంగా ఉంటుంది. ఆన్సర్ 4. గాలిలోని ధ్వని తరంగాలు ప్రదర్శించని ధర్మం ఏది? ధ్రువణం. ఆన్సర్ 1. సోనోగ్రఫీలో ఉపయోగించేవి. అతి ధ్వనులు. ఆన్సర్ 4. అనుదైర్ఘ్య తరంగాలు తిర్యక్ తరంగాల ధర్మాలను వేరుపరిచేది ఏంటి? ధ్రువణం. ఆన్సర్ 4. అనుదైర్ఘ్య తరంగాలనే ధ్వని తరంగాలు అని పిలుస్తారు. తిర్యక్ తరంగాలను కాంతి తరంగాలు అని పిలుస్తారు. టెలిఫోన్ను కనుగొన్నవారు ఎవరు? అలెగ్జాండర్ గ్రహం బెల్. ఆన్సర్ 2. సముద్రపు లోతును కొలవటానికి ఉపయోగించే పరికరాన్ని ఏమంటారు? సోనార్. ఆన్సర్ 3. ఈ సోనార్లో అతి ధ్వనులను ఉపయోగిస్తారు. గాలిలో ధ్వని వేగము ఎంత ఉంటుంది? 330 మీటర్/సెకండ్. ఆన్సర్ 4. డాప్లర్ ప్రభావం దేనికి సంబంధించినది? ధ్వని. ఆన్సర్ 1. చంద్రునిపై ధ్వనిని వినలేము ఎందుకంటే అక్కడ వాతావరణం ఉండదు. ఆన్సర్ 1. కాస్మాలజీ దేనికి సంబంధించిన అధ్యయనం? విశ్వం. ఆన్సర్ 2. సోనార్ని ఉపయోగించేవారు ఎవరు? సోనార్ని సముద్ర లోతు మరియు సరస్సుల లోతును తెలుసుకోవడం కోసం ఉపయోగిస్తారు. వీటిలో అతి ధ్వనులను ఉపయోగిస్తారు. సోనార్ని నావికులు ఉపయోగిస్తారు. ఆన్సర్ 2. సమీపించే రైలు కోత పౌనఃపున్యం పెరిగినట్లు కనబడుటకు కారణము? డాప్లర్ ప్రభావం. ఆన్సర్ 4.